నాడి మంచి శుక్రవారం గుడ్ ఫ్రైడే ఇంతరు కదా, దానికి మీరు సిద్ధపరచనిరే బారిత్కు లోకమంతగిన ఈ లోಕತೆ ಮಂದನಿ ಪ್ರತಿ ಮನಸ್ಸಿನ ಸ್ಯಾಂಕ ಒಂದು ಪಾಣಂ ವಾಟಿ మనందరూ పాపకు మోచ్చరే ఎరుషలేము ఆ అరింగిని నలింగి అంజరే మన పాపత్కి విముక్తి ఈదటందుకు ఓని ప్రాణ తినే ఆ సిలువతే పనంగా వాడతా రోజు. మంది దీనిని కొంతమంది దీనిని పాటిస్తురు, కొంతమంది సంఘకిని దీనిని పాటిస్తున్నోరికి నన్నకెత్తన మాట బాధ్యతకు ಇದು ಆಚಾರಂగా ಇಂಜರ ಅಯ್ಯೋ అందరు మనిషిరికిన శాంక లోకత మందని ప్రతి మనిషిని శాంక ఉండు పాణం వాడుతో మన పాపతికి విముక్తి తిని ఎత్త రోజు మనడు కృంగంజి మనడు బిగో పాపమిత్త అట్టడిగితే అరిసంజి మత్తస్కి మన తలకై తిని పొరడుకి తేచి మన పాపకినంతటిని క్షమిసి దేవుడు మనకి విజయతినెత్త రోజు. దానిని జరుపుకుండటంలో తప్పిల్లే కదా, తప్పింతిరే అయ్యో కదా. అందుకనే నాడి జరుపుకుండనోరికి మీకు అందరికి గిన నన్ను నిండు వందనాకి వచ్చినాను. ఈ మాట దీని శాంక మీ పిల్లంకి మన కుటుంబకింకి సంఘకింకి ఎత్తని బాధ్యత మన పొర్ర మిందే. బారిత్కు దేవుడి వాక్యంకి వచ్చింది కదా. ఊడటి ఎబ్రిల్ కిందని పుస్తకతే 5వ అధ్యాయం అయితే 12వ వచనం తిని నన్ను చదివితనకి అంజటి కాలమును బట్టి చూచితే మీరు బోధకులుగా ఉండవలసిన వారై ఉండగా దేవోక్తులలో మొదటి మూల పాఠములను ఒకడు మీకు మరలా బోధింపవలసి వచ్చెను. మీరు పాలు త్రాగవలసిన వారే గాని బలమైన ఆహారము తినగలవారు కారు. మరియు పాలు త్రాగు ప్రతివాడును శిశువే గనుక నీతి వాక్య విషయములలో అనుభవము లేనివాడై ఉన్నాడు. వయసు వచ్చిన వారు అభ్యాసము చేత మేలు కీడులను వివేచించుటకు సాధకము చేయబడిన జ్ఞానేంద్రియములు కలిగి ఉన్నారు గనుక బలమైన ఆహారము వారికి తగును. దేవుడి మాట కెచ్చింది కదా. మీకు కాలకిని టైకిని విషయత్కి వతుకు మీరు దానికి అర్థం బాధదితుకు దేవుటిని నమ్ముకునిజి ఇచ్చుకు సంవత్సర ఆసుర్మత్ కన్నా మీ లోపలి ఇంకా పసిపిల్లని పాలు ఉండని గుణమే మిందే. బాధ అని విషయతల్లే దేవుడు ఈదని నీతితి విషయతింజరే దేవుడికి హెచ్చునో. అందుకనే దేవుడికి హెచ్చునా కదా. మీరు ఇచ్చుకు సంవత్సర ఆసురమత్ కన్నా చిన్న పిల్లని సనమే మినిరి, కానీ మీరు బేలా మందవలో తెలియందే ఇంచుకెచ్చి దేవుడు వాక్యంకి హెచ్చింది కదా. 12వ వచనం తినమన్నాడు చదువుకు. కాబట్టి కాలమును బట్టి చూచితే మీరు బోధకులుగా ఉండవలసిన వారై ఉండగా దేవోక్తులలో మొదటి మూల పాఠమును ఒకడు మీకు మరలా బోధింపవలసి వచ్చెను. దేవుడు మాట బాతకెచ్చింది ఇతుకు మీరు దేవుటిని నమ్ముకునిజి ఇచ్చుకు సంవత్సరకు దాటి నడిచి వాసినారు కదా. మేమున్నే బెచ్చుకో గుడ్ ఫ్రైడే ఇందను పండుము దాటి అంజుంది కదా. బారన్న ఓని ఓండు బారి డొల్లెత్తుండు బాద్దానికి లోకత్కి వత్తుండు ఇందని దాని శాంక బరన ఆలోచిస్తునిరే. దాంటే బతన్ మీకు అర్ధమత్కు బెచ్చుటి వరకు నడుచుకొంజనీరి దాని గురించి బెచ్చుటి వరకే అర్థం తుంగుకొంజి ఓనిని వెంబడిస్తునిరి ఓని నీతి తిని పొందుకొట్టిరి ఇంజరే భక్తుడు కెచ్చునుడు. మరి నాడి గుడ్ ఫ్రైడే గనక మీరు అనుకుండొచ్చు గుడ్ ఫ్రైడేకి దేవుడు సిలువతే వాడతా దేవుటిని సిలువతే వాడతా రోజు నాడి ఆదివారత్కి దేవుడు మరలా దాన్ని ఈస్టర్ పండు మింజోరే జరుపుకుంటాడు. ఒండు గిరుడ్డి తేద్ద రోజు 3వ రోజు అత్కు నాడి నన్న 8 గంట నుండి 9 గంటని ఈ మధ్యతే దేవుడు సిలువతే కెత్త 7 మాటని శాంక నాడి మీతోటి తిరిగితను
మరి నేండ్ ములిపేడికి మీరు బేల సిద్ధపరచనిరి. దేవుడు మాటకెచ్చింది కదా, మీరు గనక అసికె నుండి నమ్ముకునిజి మీనీరు కదా, నడసనీరు కదా నాతోటే ఈ భక్తితే మీరు బోధకులుగా మందవలిత్కు దేవుటి మాట కెత్తునోరిగా మందవలు గాని మీకే ఒరో కెత్తనోరి చందము మినిరి. అలా మందొద్దు ఇంజరే దేవుడు, అలా మందొద్దు ఇంద దానికన్నా అలా మినిరి ఇంజరే దేవుడు మాట బెచ్చో మీ శంక నా శంక దేవుడు బాధపడతని దేవుడుగా మినో బెచ్చు వరికి అర్థమాస్తుందే ఈ భక్తి దేవుట్లో నడతని మీకు ఓని అర్రి బెచ్చు వరకు మేలు తుంగొందే. అలాగే ఈ మాట మన మాటతే మీ మున్నడికి పేస్తత్తానికి కారణం బాతదో తెలియందే. మన ఊరికి మన మాటతకెత్తుకు బెస్కిడికి మరింగి దాయకుండా గుర్తు వాటుకుంటారు ఇంచరే. నన్నగిన ఆ చిన్నస్కి నుంచి భక్తి తుంగూర వత్తను కదా, మా నాటింకి పాస్ట్రయ్యలు వాసి తెలుగిని బెచ్చు సక్క మంచి మంచి వాక్యకు కెత్తకన్నా ఐగారాకి దెమ్మెత్తస్కి బిర్మరింగి దాయినోరు. మళ్ళా వారం వాసి బాతకెత్తను పోయిన వారము ఇంజరు తలుపుకు అందరు వరం మొక్క తిని వర ఓడునోరు. అదే మన మాట అతకెత్తుకు బెస్కిడికి గుర్తుమంతే భారీది కదా మన మాట గనక. ఈ మాట కెంచని మీరు దేవుడు వాక్యం కెచ్చంది మీరే బోధిసినోరి సనం మందవలే. అలాంటి మీరు ఇంకా మీకు మున్నే కెత్తన మాటకిని దాటినే తుంగనగ్గా ఇంకా పసిపిల్లని సనం మినిరి బెస్కి నడితి తిరి బెస్కి మిర్రి తిరి దేవుడు వాక్యము కెత్తటానికి బెస్కి సిద్ధపరితి తిరి ఇంకా మాట వర్రో వారి సనము తొక్కే తిరియని స్థాయితి మినిరి కదా. భారత్కు దేవుడికి వచ్చినావు కదా, చిన్న పిల్లని పెంచనస్కి ఊడటి ఓరు నడతన వయసుని నడువుకు పోతే మనకి బెచ్చో కంగారు వేయితే వాసి మా పిల్లతికి బతన్న లోపం మింది పోనో ఇంజర్ హాస్పిటల్కి పేసి మీరుతాడు. ఇగ్గు తోపిస్తీరి అసలు బాధ అత్తే పిల్లతికి నడతటంకి లోవా తిరియటంకి లోవా ఆ టైం వాదన వేళకి ఆ కాలం దాటి అంచుందవా ఇంజరే అయ్యవలో రత్తోరు కంగారు పరితితోరు పిల్లనోడి. మరి దేవుడు నీ విషయతే నా విషయతే ఓనికి బెచ్చ కంగారు ఓనికి బెచ్చ బాధ ఓనికి బెచ్చ దుఃఖం అంతే బెచ్చుకో సంవత్సర దాటి అంజన బాప్తిస్మం తీసుకుంజి బెచ్చుకో సంవత్సర ఆ సంచుంది. దేవుటిని తెలుసుకుంజి ఇంకా బాప్తిస్మం తీసుకోకుండా గడిసి దాయన సంవత్సర బెచ్చుకో దాటి అంజనకు. మరి ఇచ్చుకు సంవత్సర బాప్తిస్మం తీసుకుంజి నడసరు మత్కన్నా ఇంకా దేవుట్లో నీతి ఇత్తది బాతదో అగ్గకెచ్చినావు కదా, కీడు బాతదో మేలు బాతదో వివేచించటానికి జ్ఞానం ఇత్తది దేవుడి తొండలే. ఆ జ్ఞానతిని ఉపయోగించినోరికి మాత్రమే అర్థమైతే ఓని నీతి గురించి ఇంజర్ దేవుడికి వచ్చినాం. మరి ఈ మాటని మీరు బెచ్చు మందికి కెత్తనోరిగా మందని మీరు బేల మినిరి కెత్తనోరిగా మినిరే ఇల్లుకుపోతే కెత్తిసుకుండ నోరిగా మినిరే. ఈ మాట క్యాన్సనీరి కదా, క్యాన్సని ఈ మాటని మనోరికి గెనకెల్లటి కెత్తని బాధ్యత మన పొర్ర మిందించురే దేవుడు వాక్యం కెచ్చన్. నన్ను మళ్ళా కెత్తని మాట బాధ్యతకు ఓని మాట తిని గనక కెల్లుకుపోతే అపోస్తుడు అత్త పౌలు కెత్తని మాట బాధ్యతకు ఓని మాట తిని కెల్లుకుపోతే నాకు శ్రమ ఇంజరు అపోస్తుడు అత్త పౌలు కెచ్చను. ఈ ఓని మాట తిని కెల్లుకుపోతే మీరుగినికెల్లటి బేనూరికి శ్రమల్లే నాకు ఇంజరు దేవుడికి వచ్చును. అగ్గ మీమిని మీరు వాటుకుంజి ఈ మాట తినికెళ్ళటి సువార్త తినికెళ్ళిపోతే నాకు శ్రమ, దేవుడి మాట తినికెళ్ళిపోతే నాకు శ్రమ. భార్యకు దేవుడు భారీ వత్తుండు ఓని పాణ తిని భారీ ఎత్తుండు. మరి 7 మాట ఆగిన సిలువతే భారీకి ఎత్తుండు. దంటే మందన అర్థం బాతో మన బ్రతుకుకింకి బతన్న అర్థమాసుందే. ఆ మాటని లో మందని ఆ భావము మన బ్రతుకుకిని బాగుతుంగొంది కదా. మరి బాగాదటంతకి మనడు ఓనికి అప్పగిసుకుంటున్నాడా ఇల్లే ఇంచుకెచ్చి పరీక్ష తుంకుండవలింజరు దేవుడికి వచ్చును. భారీత్ కల్లే పండుకు బెచ్చుకో మన మున్నే దాటి అంజనకు బేలామినిరి ఇంజరు దేవుడికి వచ్చును. అందరికి కెత్తనోరిగా మందవలింజరు దేవుడు ఆశపరచును. మరి బేలామినిరి బెచ్చో మంది పోన్కు దొంగి
నాకు నా ಕೆತ್ತని మాట ಬಾಧ್ಯತೆಗೂ కొంతమందికి అవుతారు కదా, నిమ్మ ఈ మాట తిరిగేటందుకి నీకు కొంచెం నామోషిగా అనిపిస్తానికి ఇల్లుకుపోతే ఈ మాట తిని మీ ఊరు విడిసి వేరే మాట తిరిగినోరు కదా, ఈ మాట తిని నిమ్మ అంత ప్రపంచమంతటా కెత్తటందుకి నీకు బేల అనిపిస్తుంది ఇంజరే నాని కొంతమంది తలుపురమంతారు. అలాగే కొంతమందికి అవుతారు కదా, మరి బెచ్చు మంది మీ మాట తిని విడిసీసినోరు మరింగి అంచనోరు. కానీ ఈ మాట తిని బయటికి పేసి తెచ్చి ఈ మాట లో ఈ వాక్య తిని దేవుడి గురించి కెత్తటందుకి నీకు దేవుడిత్త భారము ఆలోచన బెచ్చు సక్కటి నడిపింపమ్మా ఇంజరే నాని ప్రోత్సహించని మరి బెచ్చు మంది నా గురువు నాకు చదువుకెత్త ఓ రత్కు బారి ఆత్మీయంగా బైబిల్ ప్రకారంగా అలాగే నాతో పాటు చదువుతో రత్కు బారి నా కొంతమంది బెచ్చో సంతోషిస్తారు అంటారు. అతుకు ఈ మాటకి నీ కెంజని మనూరికి నన్ను కెత్తని మాట బాధ్యతకు ఒరో జాతికో ఇల్లుకుపోతే ఒరో కులత్కో ఒరో మతత్కో దేవుడు అయ్యో ఏడు లోకతకంతటికీ దేవుడు. దానిని గుర్తించి ఈ దేవుడిని నమ్ముకుంట మీ పొర్రో నా పొర్రో దేవుడు వాటితో భారం బాతదితుకు దేవుడికి హెచ్చన ఓడటి మీరు బోధకులుగా ఇతుకు దేవుడి మాట కెత్తనోరిగా మందవలే. కానీ మీరు అలా ఇల్లిరి మిమ్మల్ని మీరు ప్రశ్నించుకున్నట్టు వాక్య తిని ఈ దేవుడి మాటకి మీ చుట్టకిరి మధ్యతే మన బంధువులకి మధ్యతే రక్త సంబంధులకి మధ్యతే కెచ్చనడా కెత్తటంకిల్లడా కెత్తని బాధ్యత మన పొర్ర మిందే ఎంజరు దేవుడికి హెచ్చను. అంతే అయ్యకుండా దేవుడు బాతకెచ్చను ఇతుకు అసలు ఈ భక్తికి వత్త మీరు ఇంకా చిన్న పిల్లన్సనం మినిరి అలా మత్కు అగ్గే మంతిరి దేవుడు వాక్యం కెచ్చంది కదా, ఆ పసిపిల్లన్సనం మత్కు వండు బేన్ లెక్కతికి వేయితుండలే దాసుడితే లెక్కతికి వేయితుండలే పసిపిల్లని జేపు మత్తచ్చు జేపు ఆ బాతగిన దేవుటి నీతి ఇత్తది అర్థమయ్యో దేవుటి వారసత్వం ఇత్తది ఓని వారసత్వతి మందని ఆ గొప్ప హక్కుకిని గురించి తెలియో బెస్కత్కు ఆ శిశువు ఆ బాలుడిత్త వయసుని దాటి దేవుటిలో మందని నీతి గురించి తెలుసుకున్నటానికి పాలు ఉండని పిల్లని సనం మందమటి మీరు ఘన పదార్థం దోడ తిందని పిల్లనగా మందటించను. దేవుడగ్గ ఊడటి పాలు ఉండని పిల్లని సనమేమినిరి మీరు బలమైన ఆహారం బిస్కి తింతిరి ఎంచును. బలమైన ఆహారం ఎత్తది బిస్కి తింతిరి తెంచనిరే పాలే ఒణుజరు ఇంకా మినిరే పాలే ఒణుజరు మత్కి భక్తితే బిగ్గో లోపం మిందించరు దేవుడికి హెచ్చను. లోపం మంచి గనక భక్తితంకు బెచ్చుకు సంవత్సరావోని నన్న దేవుడి పిల్ల తిని నన్న ఈ దేవుడిని నమ్ముకుట్ట నింజరే బెచ్చుకు సంవత్సరం బైబుల్ పేసి మందిరతికి వాసి కొద్కన్నా దేవుడి నీతి బాతదో అర్థం అయ్యో దోడ తిందని స్థాయికి వాదవలింజరు దేవుడికి హెచ్చను. బలమత్త ఆహారం తిందని స్థాయికి వాదవలింజరు దేవుడికి హెచ్చను. బలమత్త ఆహారం ఓని నీతి సేంకొండు భారీ డొల్లెత్తుండు భారీ పాణం వాడుతుండు బాధానికి లోకతికి వత్తుండు ఇత్తది అర్థమత్కు ఓని నీతి ఇత్తది అర్థమైతే అస్కే ఓని మాట తినిగిని కెత్తటందుకి మనడు ధైర్యంగా మన సొట్టుకీరు మధ్యతి కంచి కెత్తగలుగుతాడు. మన భాషతే కొయ్త భాషత కెత్తవలిత్ కన్నా ಬೇನಿ ಭಾಷೆತ ಕೆತ್ತವಲಿತ್ಕನ್ನ ధైర్యముగా ఈ మాట తిని కెత్తగలుగుతాడు. మొహమాట పరసనినే ఇంకా నిమ్మ పాలుండని స్థాయి తెమ్మిని నింజరు దేవుడు గద్దేశను. మొహమాట పరసరే ఈ భక్తి తిని తొంగాలిని ఓని వెంబడిసాలిని ఓని నీతిత్తది నీకు అర్థం అయ్యో బెస్కత్కు మత్త లోపల మత్త బలహీనతకు అంత విడిచి ఓని కాలికినగ వాసి మోకరీసి తిను అసికి ఓను బాగా అర్థమైతో ఓని నీతి బాగా అర్థమైతే దాని గురించి అర్థం అత్తసికి కెత్తకోకుండా మందాలడు బేనరు బాత అనుకుంటున్నారో ఇంజరు అనుకుంటుకన్నా సరే ఓని గురించి అర్థం అతుకు మాత్రం స్నేహితుడికి ఇంకి రక్త సంబంధుడికి ఇంకి బంధువురికి ఇంకి సొట్టకి ఇంకి మీ నాటి మందనోరికి మీ ప్రాంతకిని మందనోరికి మీరు మందని బిగ్గ బేని స్థలతిని ఎత్తుకన్నా బేలత్ కన్నా దేవుటి మాట తిని కెత్తవలు ఇల్లుపోతే నా ప్రవర్తన ఎత్తే నా పణుగిని ద్వారా దేవుటిని తోపిసవలింజరే ఆలోచిస్తాడు. మరి బేల మినిరి
ಬೆಚ್ಕೋ పండుకు గుడ్ ఫ్రైడేకు దాటి అంజనా కదా ಬೆಚ್ಕೋ సరంగు మరి మీ సంగకిని దేవుటి మాట ఈ 7 మాట గినకెత్తటంతకి సిద్ధపరిచి పెరికిడికి అంజరే ఇల్లుపోతే ఆ మాటను మందని భావం బాతదో తెలియాక ఇలా మందనోరుగా మందొద్దించరు దేవుడికి వచ్చును ఓని గురించి తెలుతుకు ఈ పండుము తొంగటంలో తప్పిల్లే దేవుడు మన శంక వాసి పాణం వాడతస్కే దానిని తుంగటంలో తప్పు మిందే తప్పు ఇల్లే ధైర్యంగా పండు తిని తుంగొచ్చు దేవుడు మాట తినికెత్తొచ్చు నాడి 7 మాటను గురించి సిలువతే మన యేసు దేవుడు మన పాపుకిని శంక పాణం వాటోరే రక్తం కార్చోరే ఓండు సిలువతే కెత్త 7 మాటని శంక నాడినన్న 8 గంటల నుండి 9 గంటల మధ్యతే మీ మున్నెడికి వెయితను మీరిగిన సిద్ధపరముటు నాడి వెరివే కదా గుడ్ ఫ్రైడే మరి సిద్ధపరతకడు మీరిగిన సిద్ధపరముటు దేవుటి మాటని కెల్లటి మీ గుణిగిని మరి మీ చర్చిని ఈ పండు తుంగటంలో తప్పు ఇల్లే దేవుటే మాట తిని ఓండు ఆ 7 మాటని అలకి ఓండు మన శంక డుల్లెత్త విధాన తిని దాన్ని గుర్తు తుంగు కుట్టుకు మన పాప నొరితితో దేవుడు మనడు బారాసి మినడో బాగా అర్థమైతే ఓండు కేయితోండు ఓనిలో మనడు బేలా మినడో తెలియతే మరి నాట్య శంక సిద్ధపరముటు మీ సంగకిని ఈ మాట కెల్లటి అందరికి తెలియో వారికి పండు బారి జరపనోరో తెలియో పిల్లామంతరు ఊరి శంక కెల్లటి తెలుతోరికి నయ్యో తెలియో వారికి కెల్లటి కెచ్చి దేవుటి మాట తిని ప్రకటిసటి దేవుడు ప్రకటిసుకు మీకు మీ ఓని పని మీరు తుంకు మీ పని ఉండు తుంగితనించును ఇతుకు మీకు మందని ప్రతి లోటుకిని సరితుంగోరే ప్రతి బలహీనతకిని సరితుంగోరే దేవుడు మీమిని దీవిస్తూరే మున్నెడికి నడిపిస్తూ మరి కణుకు పిమ్ముటు ప్రార్థన తొంకటు యేసయ్యా మీకు వందనకయ్యా ఇద్దయ్యా ఈ ములిపే నీ కాలికి నగవాసి మమ్మ నీ మాటకి అంజరు వాసనము నీ పిల్ల క్యాంజరు వత్తురు మరి బెచ్చుకో పండు మా మున్నే దాటి అంజన బేలా మినురు నీ వాక్యం అతుకు కెచ్చుంది మీరు బోధిస్తునోరు శనం మందవలే కానీ అలా ఇల్లిరి మీరించుంది పాలుండని పిల్లని శనమ్మినీరి మళ్ళా కెత్త మాటని మళ్ళా గుర్తు తుంగవలసి వాసందే ఇంకాల మతుకు బేలా కాలము ఓని రాకడి వాసంది కదా ఇంకా పిల్లని శనమే మతుకు ఇంకా దాసులకిన శనమేమంతము కదా నీ వారసత్వం ఇత్తది వారసుడుగా మారవల కదా ఇంజరు వాక్యంకి వచ్చింది అయ్యా నీ పిల్ల అందరు గుణ నీ మాటని అర్థం తుంకొంజరే నిమ్మ బారి వత్తినో బారి పాణం వాడ్తినో నీ నీతి తిని మాకు ఈదటంతకి వత్తిని గనక దానిని అర్థం తుంకొంజి దానిని పొందుకొనిజి అందరికీ పంచని పిల్లల్లా నీ మాట క్యాంజని నీ పిల్లనందరిని తాసయించరే ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినం తండ్రి ఆమెన్.